어느 날 제자가 조용히 물었습니다. 스승님, 저는 어떤 사람과 함께 있으면 괜히 마음이 무겁고 내가 나 아닌 것처럼 느껴집니다. 겉으론 웃고 있지만 속으론 늘 긴장하게 됩니다. 그런데 그 사람은 저에게 항상 친절합니다. 도와주기도 하고 예의도 바릅니다. 그런데도 저는 이상하게 그 사람 곁에 있으면 편하지가 않습니다. 부처님께서는 잔잔한 목소리로 물으셨습니다. 그대는 거울이 앞에 있을 때 거울을 보는가 아니면 그림자를 보는가? 제자는 고개를 갸웃했습니다. 거울을 봅니다. 진짜 사람은 거울 같고 가면 쓴 사람은 그림자 같느니라. 겉으로는 빛이지만 실상은 어둠을 머금은 자를 곁에 두면 그대의 복도 그늘을 만들게 된다. 옛날 사와티 성에 늘 웃는 얼굴로 공양을 올리던 장자가 있었느니라. 그는 모든 스님에게 예의를 다했고 사람들 앞에서는 자비로운 얼굴로 자신의 불을 베풀었다. 하지만 뒤로는 가난한 이를 무시하고 자신보다 낮은 자를 손가락질하며 공양 뒤엔 반드시 대가를 바라며 속으로 계산하였느니라. 어느 날 내가 그에게 직접 물었다. 그대는 얼굴에 웃음을 머금고 있으나 그대 마음은 어디에 있는가? 제자는 조용히 고개를 끄덕이며 말했습니다. 스승님, 저는 지금껏 착한 사람이라는 가면에 속아 사람을 분별하지 못했습니다. 겉으로 나를 웃게 하는 사람을 좋은 인연이라 착각했습니다. 부처님은 눈을 감고 천천히 말씀하셨습니다. 겉모습은 거짓일 수 있으나 그대의 마음은 진실을 안다. 복이 막히는 자리는 언제나 마음이 불편한 자리이니라. 가면 쓴 자와 오래 함께하면 그대의 복도 스스로 얼굴을 감춘다. 겉으로는 온화한 듯 다가오지만 속마음은 이익을 따지고 칭찬으로 접근하지만 결국 마음을 흔드는 인연은 조심하여 보아야 하느니라. 입으로는 달콤한 말을 하되 마음속에는 독을 숨기는 자를 경계하라. 말이 아닌 마음을 살피며 그 인연이 진실한지를 헤아리거라. 제자는 그 말을 듣고 그동안 자신을 소모시키던 인간관계를 하나씩 떠올렸습니다. 그리고 부드럽게 말했습니다. 스승님, 이제는 겉보다 속을 보고 내 마음이 편한 인연을 따르겠습니다. 부처님께서는 이렇게 말씀하셨습니다. 마음이 고요한 자 곁에 머무르거라. 그의 말보다 그대를 흐리게 하는 기운이 있는지를 바라보거라. 마음은 때때로 말보다 먼저 진실을 느끼느니라. 진실한 인연은 그대의 짐을 덜어주려 한다. 그날 제자는 부처님께 나지막이 물었습니다. 스승님, 저는 어떤 사람과 함께 있으면 늘 마음이 지칩니다. 작은 일에도 화를 내고 무슨 일이 생기면 언제나 누구 탓, 세상 탓, 운명 탓을 합니다. 심지어 그 탓이 저에게로 향할 때도 있습니다. 처음엔 이해하려 했지만 이제는 제가 지쳐갑니다. 부처님께서는 고요한 눈빛으로 대답하셨습니다. 그렇단다. 자신의 괴로움을 남에게 돌리는 자는 스스로의 업을 끌어안지 않고 계속해서 복의 통로를 외면하는 자니라. 늘 남 탓하는 자 곁에 있으면 그대도 언젠가 자신을 잃게 된다. 옛날 마가다국에 파사왕이 있었느니라. 그는 백성이 마음을 돌리지 않는 것을 항상 신하 탓, 하늘 탓, 심지어 나의 가르침 탓으로 돌렸지. 그는 한 번도 자신을 돌아보지 않았고 스스로를 변화시키려 하지 않았느니라. 그 결과 그의 복은 점점 줄어들었고 결국 권좌도 백성도 모두 그를 떠났느니라. 남 탓하는 이는 자신의 복을 남에게 넘겨주고 스스로의 업장을 더 무겁게 하느니라. 제자는 무거운 마음으로 말했습니다. 스승님, 저는 처음엔 그 사람을 돕고 싶었습니다. 그가 힘든 일을 겪은 줄 알았고 함께 있으면 바뀔 수 있을 거라 믿었습니다. 그런데 오히려 저만 자꾸 자신을 의심하게 되었습니다.
부처님은 조용히 말씀하셨습니다. 진심은 무조건 끌어안음이 아니라 스스로를 해치지 않는 분별도 포함하느니라. 남 탓하는 이와 오래 머물면 그대도 점점 복을 탓하고 삶을 원망하게 되느니라. 복은 책임 위에 머무르고 원망 위에선 자라지 않느니라. 제자는 고개를 숙이며 말했습니다. 이제는 제 탓도 남 탓도 아닌 그저 지금 이 자리에서 나의 마음을 지켜내는 것부터 다시 해보겠습니다. 부처님께서는 미소 지으며 말씀하셨습니다. 그대가 자신의 마음을 책임지는 순간 그대의 복은 다시 숨을 쉬게 될 것이다. 남의 불행을 즐기는 자와 멀어져라. 제자는 어느 날 무겁게 입을 열었습니다. 스승님, 제가 아는 사람 중엔 남의 실수나 실패를 들으면 겉으론 걱정하는 척하지만 속으로는 즐거워하는 듯 보입니다. 그는 항상 남을 비교하고 누가 망했다더라, 누가 떨어졌다더라 그런 말을 곧잘 꺼냅니다. 이상하게 그와 대화를 나누고 나면 제 마음도 탁해지고 어느새 저도 그런 이야기를 따라하게 됩니다. 부처님께서는 나뭇잎 사이로 들어오는 빛을 바라보다 조용히 말씀하셨습니다. 남의 불행을 즐기는 자 곁에 머물면 그대의 복은 그 순간 조용히 등을 돌리느니라. 복은 따뜻한 기운을 따라 흐르고 시기와 험담이 가득한 자리에선 머무르지 못한다. 내 제자 중 디바다타가 있었느니라. 그는 처음엔 정진하려 했지만 점차 나를 시기하고 내가 받는 존경을 질투하였지. 그는 자신의 명성을 위해 다른 스님들을 이간하고 심지어 나를 해치려까지 했느니라. 그의 말은 달콤했으나 그 속엔 독이 섞여 있었고 결국 그는 가장 큰 업을 지어 복이 떠나고 인연도 끊어졌느니라. 질투하는 자는 자기 복을 태워 남의 불을 키우고 그 끝은 항상 허망하느니라. 제자는 한참을 조용히 있다가 말했습니다. 스승님, 저도 모르게 그런 사람과 있을 때 그 사람처럼 말하게 되고 남을 깎아내리는 말에 끌렸던 적이 있습니다. 그땐 몰랐는데 지금 생각하니 제 복이 그때부터 막힌 것 같습니다. 부처님은 고요하게 말씀하셨습니다. 복은 고운 말, 따뜻한 시선, 남의 기쁨을 진심으로 축하하는 마음 속에서 자라느니라. 남의 슬픔을 은근히 즐기는 자와 오래 함께하면 그대도 결국 누군가의 불행을 밟고 서게 되고 그 위에 선 자리에 복은 절대 머물지 않느니라. 제자는 조용히 중얼거렸습니다. 이제는 말로 짓는 업을 더 조심하겠습니다. 남의 기쁨엔 함께 웃고 남의 고통 앞에선 침묵으로 공경하겠습니다. 부처님께서는 마지막으로 말씀하셨습니다. 그렇단다. 복이 머무는 말은 항상 따뜻하고 조용하니라. 그대가 그렇게 입을 씻고 마음을 정돈하면 그대 곁에 머무르던 복도 다시 돌아올 것이다. 늘 비교하는 사람과는 거리를 두어라. 제자는 어느 날 이런 질문을 했습니다. 스승님, 저는 어떤 사람 곁에 있으면 자꾸 제 자신이 작아집니다. 그는 언제나 다른 사람과 저를 비교하고 누구는 이만큼 벌더라, 누구는 그 나이에 성공했다더라. 이런 말로 저를 자극합니다. 처음엔 그것이 동기부여라 생각했지만 시간이 갈수록 제 마음엔 열등감과 초조함만 남았습니다. 부처님께서는 고요히 말씀하셨습니다. 비교는 마음을 병들게 하고 복이 머무를 자리를 흩어버리는 독과 같으니라. 늘 비교하는 자는 스스로에게 만족을 모르는 자이고 남의 삶을 통해 자기 가치를 증명하려 하는 자다. 그 곁에 머무르면 그대 또한 늘 누군가와 겨루는 마음에 사로잡히게 되느니라. 사리붓다와 마하모갈라나는 내 두 제자 가운데 지혜와 신통에서 각각 가장 뛰어났느니라. 그러나 둘은 한 번도 서로를 비교하거나 자신의 능력을 자랑하지 않았지. 사리붓다는
내가 어찌 마하모갈라나의 깊이를 따르겠는가라 했고, 마하모갈라나는 내가 어찌 사리붓다의 자비를 넘보겠는가라 했느니라. 그들이 복을 오래 유지한 이유는 서로를 경쟁 상대로 보지 않고 그 존재 자체를 존중했기 때문이니라. 제자는 한숨을 내쉬며 말했습니다. 스승님, 저는 늘 누군가보다 나아야 한다는 강박 속에 살았습니다. 누가 나보다 앞서면 불안했고 누구보다 뒤처지면 내 인생이 실패인 것 같았습니다. 부처님은 고요히 고개를 끄덕이며 말씀하셨습니다. 비교는 지금의 복을 무시하고 다른 이의 길을 부러워하다. 자신의 길을 잃는 행위이니라. 그대가 누구보다 나아야만 가치 있다고 여긴다면 그대의 복은 늘 남의 손에 달려있는 것이다. 진짜 복은 그대 안에 있는 것을 발견하고 그대로 꽃 피우는 데서 시작되느니라. 제자는 조용히 중얼거렸습니다. 스승님, 앞으로는 비교 대신 존중을 배우겠습니다. 타인의 길을 시기하지 않고 제 길을 믿겠습니다. 부처님께서는 따뜻하게 웃으시며 말씀하셨습니다. 그렇단다. 비교의 그림자를 걷어내면 복은 햇살처럼 그대에게 내려오느니라. 남을 이용하려는 자와는 인연을 끊어라. 하루는 제자가 조심스럽게 물었습니다. 스승님, 겉으로는 저를 돕고 위하는 듯 행동하지만 매번 그 뒤엔 무엇인가를 요구하는 사람이 있습니다. 작은 도움도 그냥 베풀지 않고 돌아올 이익을 늘 계산합니다. 그 사람은 저를 친구라고 부르지만 저는 점점 그의 곁에서 숨이 막히고 마음이 피곤해집니다. 이런 인연도 품어야 합니까? 부처님께서는 조용히 고개를 끄덕이며 말씀하셨습니다. 그렇단다. 겉으로는 연꽃처럼 보여도 속엔 이익의 가시를 숨긴 자는 복을 가리는 어둠이니라. 남을 이용하려는 자 곁에 머무르면 그대도 모르게 타인을 도구로 바라보는 눈을 배우게 되고 그대의 복도 점점 메말라 가느니라. 과거에 상가락이라는 장자가 있었느니라. 그는 늘 스님들에게 시주를 아끼지 않았고 절에도 자주 드나들며 스스로를 선행의 상징이라 여겼지. 하지만 사람들 뒤에서는 이름을 알리기 위한 공덕이었고 이만큼 베풀었으니 내 앞길이 열리겠지. 계산에 따라 움직였느니라. 그는 공양을 올리면서도 속으로는 이 정도면 복이 들어오겠지라며 조건을 걸었고 결국 그는 원한을 얻었고 공덕은 공허해졌으며 복은 떠나고 이름만 남게 되었느니라. 겉이 밝더라도 속이 이기적인 자와의 인연은 처음엔 복처럼 보이지만 결국 그대의 운을 잡아먹는 독이 되느니라. 제자는 침묵 속에서 천천히 고개를 끄덕였습니다. 스승님, 저는 그래도 나를 도와주는 사람인데 하며 그의 계산을 못 본 척했습니다. 하지만 지금 돌아보면 그 인연 속에서 저는 늘 빚지고 두려워하고 자신을 잃고 있었습니다. 부처님께서는 잔잔한 미소로 말씀하셨습니다. 진짜 복은 조건 없는 자비에서 오고 진짜 인연은 주고받음을 넘어서 그저 함께 있는 것만으로도 가볍고 평안해야 하느니라. 남을 끌어올리는 자와 머물러야지 남을 밟고 올라서는 자와 함께하면 그대의 복도 짓눌리게 된다. 제자는 작게 숨을 쉬며 말했습니다. 스승님, 이제는 인연의 크기보다 그 안의 맑음을 보겠습니다. 내 마음을 조이는 인연은 조용히 놓겠습니다. 부처님께서는 고요하게 말씀하셨습니다. 그대가 인연을 분별하는 건 차별이 아니라 수행이니라. 복은 계산이 없는 자리, 고요한 진심 위에 머무르니라. 항상 불평하는 사람과 거리를 두어라. 제자는 흐린 얼굴로 부처님께 말했습니다. 스승님, 제가 아는 이는 매사에 불만이 가득합니다. 어떤 음식을 먹어도 어떤 대접을 받아도 늘 부족하다고 말합니다. 도와줘도 같이 있어도
항상 어딘가 아쉽다며 끝없는 불평을 쏟아냅니다. 저는 도우려 했지만 점점 저까지 세상을 탓하게 되고 복이 사라지는 느낌이 듭니다. 부처님은 조용히 말씀하셨습니다. 그렇단다. 불평은 마음의 독이고 복이 쉬어갈 자리를 지워버리는 소음이니라. 항상 불만을 품고 사는 자는 자신의 업장을 남에게 뿌리는 자와 같으니 그대가 그 곁에 오래 머물면 그대의 복도 같이 시들어 가느니라. 과거 이승성의 한 상인이 있었느니라. 그는 거래처가 아무리 좋은 대우를 해도 더 줄 수 있었을 텐데 이건 손해본 느낌이다라며 늘 불평을 입에 달고 살았지. 덕분에 그는 잠시 부를 쌓았지만 곁에 있던 사람들은 모두 떠났고 그가 복을 짓는 선행을 해도 늘 허무감만 남았느니라. 나는 그를 만나 이렇게 말했지. 그대의 혀는 늘 모자란다 말하고 그대의 복은 그 말을 듣고 자리를 옮기고 있느니라. 그 후 그는 침묵 수행을 하며 복이 다시 돌아오기를 기도했느니라. 제자는 한참을 생각하다 조용히 말했습니다. 스승님, 불평이 습관이 되면 복을 알아보지 못하게 되는군요. 좋은 것도 모자라게 느껴지고 감사할 것도 불만으로 바뀌니 복이 들어올 자리가 사라지는 것 같습니다. 부처님은 고요히 고개를 끄덕이며 말씀하셨습니다. 그렇단다. 복은 감사하는 자에게 머물고 불평하는 자를 피해 가느니라. 불만은 타인의 호의를 막고 스스로에게 어두운 기운을 남기느니라. 그대가 복을 원한다면 불평하는 이와 함께 울지 말고 그대를 비추는 빛을 향해 고개를 돌려야 하느니라. 제자는 눈을 감고 조용히 마음을 다잡았습니다. 스승님, 이제는 불평보다 감사를 배우겠습니다. 불만을 나누는 자보다는 작은 것에도 고개 숙일 줄 아는 이와 함께 하겠습니다. 부처님께서는 마지막으로 말씀하셨습니다. 감사하는 말 한마디는 천번의 공양보다 큰 복을 부르느니라. 불평의 소리를 멈추면 그대의 삶에도 고요한 복이 다시 깃들 것이다. 말 많은 사람과 함께하면 복이 새어나간다. 제자는 고개를 떨군 채 부처님께 말했습니다. 스승님, 제가 아는 사람은 늘 말을 멈추지 않습니다. 조용히 있으려 해도 침묵이 오면 불안한 듯 말을 던지고 대화가 아니라 혼잣말 같기도 합니다. 처음엔 친절하다고 생각했지만 나중엔 마음이 너무 지치고 그의 말에 끌려다니는 느낌이 들었습니다. 이런 인연도 조심해야 하나요? 부처님께서는 고요한 눈빛으로 말씀하셨습니다. 침묵은 복을 담는 그릇이고 과한 말은 그 복을 넘치게 하여 흘려버리게 하느니라. 말 많은 자는 복을 지킬 줄 모르는 자여 말 적은 자는 복이 머무는 자니라. 옛날 내 곁엔 목간이라는 젊은 스님이 있었느니라. 그는 열심히 정진했지만 늘 말이 많아 형상 없는 진리를 이해하지 못했지. 나는 그에게 이렇게 말했느니라. 말은 마음의 그림자다. 그림자가 많으면 실체는 보이지 않느니라. 그 후 그는 3년을 침묵으로 지내며 말없이 행하고 말 대신 바라보았지. 그가 다시 내 앞에 섰을 때 나는 그의 눈빛에서 복이 맑게 깃든 걸 보았느니라. 제자는 고개를 들며 조심스럽게 말했습니다. 스승님, 말로 연결되는 인연은 쉽게 끊어지기도 하던데요. 많이 말한다고 가까워지는 건 아니라는 걸 느꼈습니다. 부처님은 잔잔히 말씀하셨습니다. 진짜 인연은 말로 이어지는 것이 아니라 침묵 속에서 믿음이 자라는 것이니라. 말 많은 이와 함께하면 그대의 마음도 산만해지고 내면의 고요가 사라지며 복도 흩어지기 시작하느니라. 그대가 진심을 담고 싶다면 말을 줄이고 들으려는 귀를 먼저 열어야 하느니라. 제자는 고요히 눈을 감고 스스로의 말들을 떠올려 보았습니다. 때로는 채우기 위해, 때로는 두려워서 뱉었던 말들.
그는 작게 속삭였습니다. 스승님, 이제는 말을 줄이고 마음을 채우겠습니다. 부처님께서는 환히 웃으며 말씀하셨습니다. 말이 고요하면 복은 스스로 그대 곁에 앉게 될 것이다. 항상 피해자인 척하는 사람과는 멀어져라. 제자는 무거운 얼굴로 말했습니다. 스승님, 제가 아는 사람은 늘 상처받았다고 말합니다. 누구에게도 이해받지 못했고 언제나 누군가로 인해 힘들었다고 합니다. 처음엔 그가 불쌍하게 느껴졌지만 시간이 지날수록 그는 자신의 상처로 모든 것을 용서받고 주변 사람들에게 죄책감을 심습니다. 저는 그가 아파 보여 도우려 했지만 이제는 저까지 죄인이 된 기분입니다. 부처님은 부드럽게 고개를 끄덕이며 말씀하셨습니다. 진짜 상처 입은 자는 조용히 아픔을 품고 수행하지만 상처를 무기로 쓰는 자는 타인의 복을 갈취하려 하느니라. 늘 피해자인 척하는 사람은 사실 그 마음속에 깊은 지배의 욕망이 깃들어 있고 그 곁에 머무는 사람은 자신도 모르게 그 마음에 휘말리게 되느니라. 아낭다와 피해의식의 스승이 이야기를 들려주겠다. 내 제자 아난다는 한때 한 노스님을 따르려 한 적이 있었느니라. 그 노스님은 늘 말했지. 나는 젊은 시절에 핍박받았고 법을 인정받지 못했다. 모두가 나를 억눌렀다. 아난다는 그가 안쓰러워. 곁에서 열심히 공양하고 도우려 하였지만 그 노스님은 조금도 나아지지 않았고 오히려 아난다의 정진을 질투하기 시작했지. 나는 아난다에게 말했느니라. 자신의 고통을 포기하지 않는 자는 고통을 소중히 여겨 그것으로 타인을 묶고자 하는 법이다. 그 곁에 오래 있으면 그대의 마음에도 끊임없는 억울함과 억제가 피어오르게 될 것이다. 제자는 침묵하다 말했습니다. 스승님, 그 사람은 늘 세상이 나를 이해하지 못했다며 사람들을 죄인으로 만들고 스스로를 늘 옳은 자리에 둡니다. 하지만 저는 점점 그의 이야기를 들을수록 세상이 무섭고 믿을 수 없게 느껴졌습니다. 부처님은 조용히 대답하셨습니다. 피해의식은 마음을 닫게 만들고 복이 들어올 문을 굳게 잠그게 하느니라. 누구나 상처는 있지만 그것을 내려놓는 자만이 복을 받을 준비가 되니다. 상처로 인연을 지배하려는 이는 결국 자신의 복도 남의 복도 함께 가려버리느니라. 제자는 숨을 고르며 말했습니다. 스승님, 이제는 상처를 돕되 그 안에 조종이 숨어 있다면 그 인연도 분별하겠습니다. 부처님께서는 미소 지으며 말씀하셨습니다. 연민은 경계를 포함하고 자비는 분별을 담고 있어야 한다. 그대가 진심을 잃지 않고 불필요한 죄책감에서 벗어날 때 그대의 복은 다시 숨을 쉬게 될 것이다. 그는 답하지 못했고 나는 말했느니라. 웃는 얼굴 뒤에 탐욕이 가득한 자의 곁엔 복이 숨을 곳이 없느니라. 항상 남을 판단하는 사람과 멀어져라. 제자는 긴 한숨을 쉬며 말했습니다. 스승님, 저는 어떤 사람 곁에 있으면 늘 불안합니다. 그 사람은 늘 타인의 옷차림, 말투, 배경, 표정, 모든 것을 판단하고 평가합니다. 직접적으로 비난하지 않아도 늘 비꼬듯 말하고 자신만이 바르고 깨어있는 것처럼 행동합니다. 처음엔 그 말이 일리 있는 듯 들렸지만 점점 저도 남을 색안경으로 보기 시작했고 마음이 굳어졌습니다. 부처님께서는 조용히 말씀하셨습니다. 판단은 지혜가 아닌 자신의 틀을 강요하는 무지이니라. 늘 남을 판단하는 사람은 자신의 복을 깎아내리고 곁에 있는 이의 마음에도 거친 바람을 일으키게 된다. 과거 한 수행승이 있었느니라. 그는 정진하면서도 늘 타 수행자들의 태도를 속으로 판단하며 이렇게 생각했지. 저 스님은 왜 정좌를 오래 못하는가? 저 사람은 마음이 아직 경박하군. 나는 저들보다 훨씬 깨어 있어.
그는 점점 수행이 깊어지지 않았고 마음은 얕은 물처럼 소란스러웠지. 반면에 한 노스님은 늘 조용히 앉아 남을 보지 않고 말도 줄이며 그저 자신의 마음을 들여다보았느니라. 나는 그에게 이렇게 말했지. 그대의 복은 소리 없이 자라고 있구나. 남을 안 본 눈은 가장 멀리까지 볼 수 있으니라. 제자는 고개를 끄덕이며 말했습니다. 스승님, 판단하는 사람은 처음엔 똑똑해 보였지만 점점 곁에 있는 제가 스스로를 부끄럽게 여기게 되었고 주변의 모든 사람을 틀로 보기 시작했습니다. 부처님은 눈을 감고 조용히 말씀하셨습니다. 복은 유연한 마음에 깃들고 판단은 그 마음을 굳게 만들지. 비판은 날카로운 칼날이 되어 자신의 공덕을 조금씩 베어내고 다른 사람의 선한 기운까지 흩뜨리게 되느니라. 스스로 경계하라. 잣대를 든 손에는 자비가 깃들 수 없고 자비 없는 자에겐 복이 머물지 않느니라. 제자는 조용히 중얼거렸습니다. 이제는 남의 모자람을 보는 눈보다 내 부족함을 비추는 거울을 들겠습니다. 부처님께서는 미소 지으며 말씀하셨습니다. 그렇단다. 거울을 들면 스스로를 닦게 되고 잣대를 들면 결국 복이 흩어질 뿐이니라. 그대가 거울로 살아간다면 그대 곁엔 자비가 머물 것이고 자비 있는 자에겐 복이 자연히 깃들게 된다. 겉으로만 착한 사람, 복을 속인다. 제자는 조심스럽게 입을 열었습니다. 스승님, 겉으로는 정말 친절하고 선한 사람인데 함께 있으면 마음이 편하지 않습니다. 도움을 주긴 하지만 그 도움 뒤엔 늘 은근한 기대가 있고 작은 호의조차 생색으로 바뀝니다. 그 사람은 착한 사람이라 믿고 있었지만 점점 저를 둘러싼 인연들이 그와 함께일수록 줄어들고 복도 막히는 듯한 기운이 느껴집니다. 부처님은 잠시 침묵하시고 잔잔하게 말씀하셨습니다. 겉으로만 선한 자는 복을 가장 조용히 훼손하는 이니라. 착한 얼굴로 내면은 이기적인 자는 그대의 기운을 혼란스럽게 하고 그의 좋음에 속아 머무르다 보면 자신의 복을 놓치게 되느니라. 옛날 파라나시에 한 장자가 있었느니라. 그는 늘 스님들을 초대해 공양을 베풀고 사람들 앞에선 언제나 자애로운 얼굴을 보였지. 하지만 그의 공덕은 남이 보아야 가치 있다는 마음으로 지어진 것이었고 그가 시주를 하지 못하게 되면 그는 분노하고 실망하였느니라. 나는 그에게 이렇게 물었느니라. 그대가 베푼 것은 사람의 칭찬이더냐 아니면 마음의 정성이더냐? 그는 답을 하지 못했고 그의 복은 멀어지기 시작하였지. 겉으로만 착한 자는 복을 포장으로 바꾸고 진심 없는 선행은 복의 문을 조용히 닫게 만들 뿐이니라. 제자는 깊이 고개를 떨구며 말했습니다. 스승님, 진짜 선함은 소리 없이 흘러가는 것이군요. 저는 그동안 겉으로 착한 일을 참된 인연이라 믿었지만 지금 생각해보니 그 착함이 내 복을 덮고 있었던 것 같습니다. 부처님께서는 따뜻하게 미소 지으며 말씀하셨습니다. 진짜 선함은 보이려 하지 않고 진짜 복은 조용한 곳에 자라느니라. 그대가 겉모습에 끌리면 속의 업을 보지 못하게 되고 결국 복은 오지 못하고 머뭇거리게 되느니라. 제자는 한참을 생각한 뒤 다짐했습니다. 스승님, 이제는 조용한 진심을 따르겠습니다. 착한 척하는 이보단 진짜 부드러운 자와 함께하겠습니다. 부처님은 마지막으로 이르셨습니다. 말보다 향기로 눈빛보다 진심으로 향하는 사람 곁에 복은 언제나 조용히 앉아 있느니라. 항상 허망한 욕망을 좇는 자와는 멀어져라. 어느 날 제자가 부처님께 말했습니다. 스승님, 저는 어떤 사람과 함께 있으면 자꾸 불안해집니다. 그는 늘 바쁩니다. 돈을 더 벌어야 하고, 더 높은 자리에 올라야 하고, 더 좋은 것을 가져야 한다며 잠시도 멈추질 않습니다.
그는 성공한 사람으로 보이지만 저는 자꾸 조급해지고 지금 제 삶이 초라하게 느껴집니다. 부처님께서는 조용히 말씀하셨습니다. 욕망은 멈추지 않는 불과 같아서 그 곁에 있는 이조차 함께 타게 되느니라. 항상 허망한 것을 좇는 자와 함께하면 그대의 마음도 쉬지 못하고 복은 그 불길에 쫓겨 떠나게 되느니라. 옛날에 우다이란 왕자가 있었느니라. 그는 젊고 재능도 뛰어났고 사람들의 존경을 받았지. 하지만 그는 만족을 모르는 자였느니라. 첫 번째 마차를 갖고 나면 곧 두 번째 더 좋은 마차를 찾았고 첫 번째 궁전을 세우자마자 더 높은 탑을 원했느니라. 그는 복을 많이 받았지만 욕망이 그 복을 다 태워버렸고 마침내 그는 불안과 집착 속에 홀로 남게 되었느니라. 나는 그를 보며 제자들에게 말했지. 복은 바람처럼 와서 조용한 자리에 앉는다. 욕망의 불길 속에서는 머무를 자리가 없느니라. 제자는 고개를 떨구며 말했습니다. 스승님, 그 사람을 보며 저도 더 가져야겠다고 생각했습니다. 더 빨리, 더 크게, 더 많이. 하지만 지금 보니 그 생각 속에서 저는 삶의 맛을 잃고 있었던 것 같습니다. 부처님께서는 부드럽게 미소 지으며 말씀하셨습니다. 그렇단다. 지금 가진 것을 귀하게 여기지 못하면 복은 그 자리를 떠나고 그대의 마음은 끊임없이 메말라 가느니라. 욕망은 움직임을 만든다지만 그 끝엔 항상 허무가 기다리고 있고 복은 만족하는 마음 위에 자라느니라. 제자는 조용히 말했습니다. 스승님, 앞으론 더 가지려는 마음보다 지금 가진 것을 닦아가겠습니다. 허망한 욕망을 좇는 인연은 이젠 내려놓겠습니다. 부처님께서는 마지막으로 말씀하셨습니다. 비우는 자리에 복은 깃들고 멈추는 마음에 기운은 맑아지느니라. 욕망은 복을 삼키고 고요는 복을 키운다. 그대는 지금 복이 돌아올 자리를 만든 것이다. 자신만 아는 사람과 오래 함께하지 마라. 제자는 무거운 표정으로 말했습니다. 스승님, 저는 어떤 사람과 대화를 나누면 늘 제 마음이 투명인간처럼 느껴집니다. 그는 자신의 얘기만 쏟아냅니다. 자신이 얼마나 힘들었는지, 얼마나 억울했는지, 자신이 얼마나 노력했는지, 처음엔 들어주려 애썼지만, 이제는 저조차도 말하고 싶은 걸 삼키게 되고 자꾸 마음이 다칩니다. 부처님께서는 조용히 말씀하셨습니다. 자신밖에 모르는 사람은 타인의 복을 빼앗고 있는지도 모른다. 말은 나눔이 되어야지 독백이 되어선 안 되고 인연은 둘이 걷는 길이어야지 한 사람이 끌고 가는 수레가 되어선 안 되느니라. 옛날 한 바라문이 있었느니라. 그는 많은 경전을 외웠고 사람들 앞에서 늘 훌륭한 말들을 했지. 하지만 그는 타인의 말을 듣지 않았고 제자의 질문에도 답하기보다 자신의 이야기를 늘어놓기에 바빴지. 그는 결국 따르는 이들을 잃고 혼자만의 언변만 남았느니라. 나는 그에게 말했지. 그대의 말이 아무리 옳아도 그것이 달이 아닌 벽이 된다면 복은 그 벽을 넘지 않느니라. 듣는 마음이 없는 자에게 복은 오래 머물 수 없느니라. 제자는 고개를 떨구며 말했습니다. 스승님, 저는 그 사람이 말을 많이 하니까 깊은 사람이라 생각했습니다. 하지만 지금 생각하니 그는 제 이야기에 귀를 기울인 적이 한 번도 없었고 제가 옆에 있는지조차 모르는 듯 했습니다. 부처님께서는 조용히 고개를 끄덕이며 말씀하셨습니다. 자신의 감정만 앞세우는 자는 복의 문을 닫고 사는 이니라. 그대가 그 곁에 오래 머물면 그대의 고요함도 흐려지고 그대의 마음도 다치게 되느니라. 복은 귀 기울이는 자리에 깃들고 듣는 마음이 있는 곳에 향기를 남기느니라. 제자는 가만히 숨을 고르며 말했습니다. 스승님, 이제는 나의 말도 남의 말도 조용히 들을 수 있는 사람 곁에 머무르겠습니다.
소리 없는 공감 속에 진짜 인연이 있는 걸 알겠습니다. 부처님은 마지막으로 말씀하셨습니다. 말보다 마음이 앞서고 공감이 소리보다 깊을 때 복은 그대를 따라 걷게 될 것이다. 복을 부르는 사람, 함께 해야 할 마지막 인연. 제자는 깊은 숨을 내쉬며 말했습니다. 스승님, 지난 시간 동안 복이 막히는 인연을 알아보며 제가 얼마나 많은 잘못된 관계에 기대고 있었는지 돌아보게 되었습니다. 이제는 묻고 싶습니다. 복을 부르는 사람, 그런 사람은 어떤 이입니까? 제가 어떤 사람 곁에 머물러야 마음이 흐르고 삶이 평온해질 수 있을까요? 부처님께서는 고요한 눈으로 제자를 바라보시며 부드럽게 말씀하셨습니다. 그대가 이제 묻는 그 질문은 이미 수행의 절반을 넘어선 것이니라. 복을 부르는 사람은 크게 드러나지 않으며 소리 없이 그대 곁을 따뜻하게 만들고 있느니라. 침묵 속의 향기, 나란다의 무명 여인. 옛날 나란다 마을에 이름 없이 살아가던 여인이 있었느니라. 그녀는 큰 집도 많은 재산도 없었지만 마을에 누구나 그녀를 찾아와 차를 얻어 마시고 잠시 머무르고 마음을 털어놓고는 한결 편안해져 돌아갔지. 그녀는 남을 가르치려 하지 않았고 내세우지도 않았으며 그저 말없이 들어주고 필요한 만큼의 온기를 건넸느니라. 나는 나중에 제자들에게 말했느니라. 자신을 드러내지 않으면서 남을 편안하게 하는 자가 가장 큰 복의 그릇이니라. 제자는 눈을 감고 생각했습니다. 그녀처럼 조용한데도 향기가 남는 사람, 많이 말하지 않아도 곁에만 있어도 편안한 사람, 내가 작아져도 불안하지 않고 내가 커져도 질투하지 않는 사람, 그리고 고개를 끄덕이며 말했습니다. 스승님, 이제는 그런 사람 곁에 머물겠습니다. 그리고 제가 그런 사람이 될 수 있도록 노력하겠습니다. 부처님께서는 마지막으로 이르셨습니다. 복은 겉이 화려한 자를 따르지 않고 마음이 고요한 자를 찾아 흐르느니라. 복을 부르는 사람은 늘 세 가지를 지니느니 첫째, 말보다 듣는 귀가 깊고 둘째, 주기보다 함께할 줄 알며 셋째, 다툼보다 기다림을 선택하는 자니라. 그대가 그런 인연을 곁에 두고 그런 인연이 되려 할 때 복은 그대 삶에 뿌리 내릴 것이다. 제자는 조용히 앉아 이 모든 대화를 떠올리며 말했습니다. 스승님, 복이란 어디 밖에서 오는 줄만 알았는데 결국은 사람에서, 마음에서, 그리고 분별에서 시작되는 것이군요. 부처님은 조용히 웃으시며 대답하셨습니다. 복은 특별한 일이 아니라 올바른 인연을 선택하는 아주 작고 고요한 결정 속에서 피어나는 법이니라. 오늘도 부처님의 말씀을 따라 마음의 거울을 하나씩 닦아보았습니다. 인연은 맑은 물과 같아서 탁하면 내 복이 흐려지고 고요하면 복이 머무릅니다. 내가 어떤 사람과 함께하고 있는지, 그리고 나는 또 누군가에게 어떤 사람인지 조용히 돌아보는 것, 그것이 수행의 시작이며 복이 들어오는 문이 됩니다. 고요한 인연 속에서 오늘도 당신의 마음에 따뜻한 자비가 머무르길 바랍니다. 오늘도 고요한 마음으로 함께 해주셔서 감사합니다. 세상이 아무리 시끄러워도 그대 마음엔 늘 달빛처럼 잔잔한 지혜가 흐르기를 바랍니다. 이곳은 여러분 곁을 지키는 달빛 지혜 채널이었습니다. 고요하고 평온한 하루 보내세요.